안녕하세요. 연울이 영어입니다. 먼저 구독과 좋아요를 부탁드리겠습니다. 이번 시간에는 연어를 하나? 라고 기준으로 하죠. sit과 tight가 붙어있는 것하고 sleep하고 tight가 붙어있는 것. 여러분이 타이틀은 단단히, 우린 뭐 제 처남이 단디라는 말을 쓰기 좋아해서 어디 사춘인지는 모르겠어요. 우리 사춘은 서울 사람인데 부모님들은 장인 장모는 저쪽 함흥쪽 출신이었는데 아무튼 장모는 일본에서 태어나시긴 했지만 sit tight, 단디 앉아 있어라 이런거에요. 근데 단디 자라 푹 자라는 뜻으로 sit tight도 이거에서 이거에 많이 쓰이다 보니까 이것도 쓰이게 된거에요. 자 읽어보기로 하죠. discovery or I hate to break the news 소식을 알리기는 싫지만 캡컴이 말한거죠. but re-entry is going to be delayed in any event. 어쨌든 재진입은 지연될 것 같아. you will have to sit tight. 단디 거기서 꼼짝 않고, 꼼짝 않고 단디 있어야 돼. 단디 있어야 돼 이런거죠. sit tight가 답이죠. what's the problem? 문제가 뭔데요? we got some weather, weather은 불가능한 명사죠. weather, down there. 여기 비유행선이고 이거는 본부죠. 본부. 안디는 이거 on이라 그랬죠. on. 위에서 막 두드리는거에요. 모르 라고 해요. 모르. 아 우리말도 어려워요. 모르. 모르. 아 우리말이 좀 어렵죠. 제가 뭐 이런 단어는 잘 몰라요. 모르 라고 하는데 뭐 이런거에요. 이렇게 되면서 이렇게 쭉 돼서 올라와가지고 이렇게 펴져 있죠. 여기를 꽝꽝꽝꽝 쇠를 올려놓고 쾅쾅 치는거죠. 근데 이 뭐 이 이 썬더스톰 모르라고 하는건 기상학에 쓰일 때 여기가 이제 땅인거죠. 여기가 땅이면 여기 위에서 이 얼어붙은 구름이 있는거에요. 그래서 쾅쾅 여기를 때리면 내우가 다다닥다닥 땅땅 땅땅 내우가 내려치는거에요. 이 썬더스톰이 내우에요. 썬더스톰 엠딜스 이렇게 되어있으면 원래는 엠딜스 오버 썬더스톰인거죠. 오버 지우고 어지우면 썬더스톰이 앞으로 올라가나. 그렇죠. 그래서 내우의 모르가, 내우 모르가 근처에 있어. 토피컬 스톰, 열대폭풍이 들어오고 있어. from the south, 동남부에서. 태풍이니까 쇠로 받았다. 도미니칸 공화구는 개판으로 만들었어. and she's headed for the keys. 더 플러스 복수형 썼죠. 키제도, 키즈, 키즈제도. 키즈 그래야죠. 키즈제도. 키즈제도를 향하고 있다. 이렇게 되는거죠. 내려가보죠. 안보이니까 내려가면은 빈칸에 들어갈거는 여기서 뭐 있대요. sit tight 였죠. 쭉 내려가죠. whether, 폭풍우, 악천우. 날씨뜻 말고 폭풍우, 악천우라고 해요. 썬더스톰 내우라고 보통 합니다. 앰빌스 오버 썬더스트롬에서 오브지우고 어지우고서 회전이동에서 앞으로 올라오게 되면 썬더스톰 앰빌스가 되는거죠. 더 키는 플로디다 키즈에요. 플로디다 키즈제도를 말해요. 유한집합이죠. 인허트. 이게 자의력으로 행동불가능 불활성의 그런 뜻이에요. 인이건 나트고 아스는 아트. 아트는 뭐 제주를 부리는거에요. 스킬 솜씨도 되구요. 그래서 아트는 그냥 액트를 보시면 행동이 안되요. 인허셔. 이게 관성, 타성 이란 뜻인데 여기 왜 나왔나요? 뭐 딴 데서 하다보니까 여기 들어온 것 같으네요. 너하여 네 인허셔. 이게 더 높으면 그만큼 더. 더 비교구, 더 비교구 이해하면 되겠고. 여기 안나온게 그냥 잘못 들어온 것 같으네요. 앰빌. 물건을 두드리는거. 에나. 에나가 온이죠. 온이라는 단어가 영어에 옛날에 있었던 단어는 아니고. 에나가 에나에서 유래되는 거죠. 온 위에 펠트를 놓고 두드리는 거에서 만들자는 거에요. sit tight가 딱 버티고 앉다. 자기 주장을 굽히지 않다. 그래서 단디 버티다. 저는 이렇게 쓰기를 좋아해요. 가만히 기다리다. 단디 버텨. 떨어지지 말고 버텨. 어쩔 땐 행원해요. 행원해요. stay where you are. 니가 있던 곳에 있어라. 나한테 행동하지 말아. 적합한 데가 될 때까지. 타이틀은 펌니의 뜻이에요. sit tight. I'll be right back. 금방 돌아오게. 뭐 터미네이터가 I'll be back. I'll be back. 이렇게 했겠죠. We decide sit tight. 버티고 집을 아직 팔지 않기로 결정했다. We are advising all our investors들에게 sit tight. 단디 버텨라. 시장이 좋아질 때까지. you will have to sit tight가 된 거고요. 푹 자다. sleep. deeply and well 인거죠. 푹 이란 뜻이에요. 원래 매트리스를 지탱하는 끈이 단단히 하라는 등등 여러 소리 있지만 이게 확정적이지는 않고요. 여러 소리 있을 뿐이에요. 그냥 sit tight는 원래 비틀즈의 존 레넌의 노래 가사로 유명해요. 그래서 뭐 많이 쓰는 편이에요. good night, sleep tight. 뭐 이런 거죠. I think I'm gonna have to bad. 잠자리 들어야 되겠어요. Okay, sleep. 단디 자라. See you in the morning. 아침에 보자. 이렇게 되는 거죠. 자, 여기까지 하겠습니다. 구독과 좋아요를 다시 부탁드리겠습니다.